저 지금 잘하고 있는 거 맞죠? 안녕하세요, 인양입니다. 제가 다시 드디어 돌아왔어요, 여러분. 너무 자주 오는 거 아닌가요? 제가 이렇게 돌아오게 된 이유는 여러분들이 소나TV에서 항상 댓글에 저를 되게 많이 찾아주시는 분들이 진짜 너무 감사하게도 많았어요. 그래서 제가 이렇게 좋은 기회를 얻게 돼서 다시 무편집 일기로 돌아오게 되었습니다. 너무너무 감사합니다, 여러분. 감사합니다. 그냥 말 그대로 편집 없이 무편집으로 진행되는 짧은 리뷰 같은 건데요. 언니들의 후기와는 다른 느낌으로 조금 더 솔직하고 짧고 강렬하게 진행될 예정입니다. 제가 다시 돌아온 만큼 이 돌아온 게 헛수고가 되지 않도록 여러분들이 성원에 힘입어 돌아왔으니까 좋아요와 구독, 알림 꼭 해주시고 앞으로도 많은 기대해주시고 많이 응원해주시면 너무 감사할 것 같아요. 그럼 저는 열심히 해보도록 하겠습니다. 다음 무편집 리뷰에서 만나요.